ఏపీ సీఎం చంద్రబాబు ఇవాళ పల్నాడు జిల్లాలో పర్యటించనున్నారు. స్వచ్ఛాంధ్ర స్వర్ణాంధ్ర కార్యక్రమంలో భాగంగా వినుకొండ వెళ్లనున్నారు. ఆయన పర్యటనకు అధికారులు ఏర్పాట్లు పూర్తి చేశారు. నరసరావుపేట రోడ్డులోని ఎన్ఎస్పీ కాలనీ స్థలంలో ప్రజావేదిక, దాని పక్కనే కార్యకర్తల సమావేశానికి మరో వేదిక సిద్దం చేశారు. ప్రజావేదిక వద్ద వివిధ ప్రభుత్వ శాఖల ప్రగతిని తెలిపేలా స్టాళ్లు ఏర్పాటు చేశారు. జిల్లాలోని వివిధ మండలాలకు కేటాయించిన స్వచ్ఛ రథాలను ముఖ్యమంత్రి చేతుల మీదుగా ప్రారంభించనున్నారు. అధికారులు ఏర్పాట్లు పూర్తి చేశారు. నరసరావుపేట రోడ్డులోని ఎన్ఎస్పీ కాలనీ స్థలంలో ప్రజావేదిక, దాని పక్కనే కార్యకర్తల సమావేశానికి మరో వేదిక సిద్దం చేశారు. ప్రజావేదిక వద్ద వివిధ ప్రభుత్వ శాఖల ప్రగతిని తెలిపేలా స్టాళ్లు ఏర్పాటు చేశారు. జిల్లాలోని వివిధ మండలాలకు కేటాయించిన స్వచ్ఛ రథాలను ముఖ్యమంత్రి చేతుల మీదుగా ప్రారంభించనున్నారు.